건조한 날씨 속 산불에 비상이 걸렸습니다. 전국 곳곳에 건조특보가 내려진 가운데 이들 지역은 실효습도 35% 미만으로 대기가 바짝 메말라 있는데요. 영남 지방은 산불 위기경보 경계 단계 발령 중입니다. 강원 산지와 동해안을 중심으로는 오전까지 바람도 강하게 불겠습니다. 더 이상의 산불이 발생하지 않도록 각별한 주의가 필요합니다. 오늘 전국 하늘은 맑거나 구름 많겠고요. 중부와 호남, 제주는 황사의 영향으로 한때 미세먼지 농도가 높겠습니다. 어제보다 기온이 10도 안팎으로 뚝 떨어지며 오늘은 비교적 쌀쌀합니다. 이 시각 서울이 영하 0.2도, 대전은 영하 2.2도를 가리키고 있는데요. 한낮 최고 기온은 서울이 5도, 대구는 12도까지 오르겠습니다. 내일은 전국에 건조함을 달래줄 눈과 비 소식이 있습니다. 오늘의 날씨 박선민입니다.